아빠 이런 데도 없다고.
무대였습니다. 아이고, 와, 그냥 속이 그냥 뻥 뚫리는 것 같습니다. 소화제가 따로 없는. 네, 그런데요, 또 이 자리에 오늘 그분이 오시고, 그님이 오시고, 작두를 타신 분이 한 분 더 계셔서, 선물을 하나 드릴까 하는데. 너무 멋있어요. 즐길 줄 아는 당신이 챔피언입니다. 오늘 같이 오신 짝꿍 있으세요? 짝꿍? 짝꿍 누구야? 나 이렇게 많네. 이렇게 많네. 그냥 그 옆에 앉아 계셨던 분은요? 아니, 그 바로 옆에 앉아 계셨던 분 누구세요? 아니, 바로 옆에 앉아 계셨던 분. 아니, 방금.